డియర్ స్టూడెంట్, చూడండి. దీన్ని ఇప్పుడు ఏదైతే మీకు హోజ్ చూపించడం జరిగిందో దానికి హోజ్ ఫిట్టింగ్స్లో నెంబర్ 1 ఫస్ట్ వచ్చేది ఏంటంటే బ్రాంచెస్ అన్నమాట. దీన్ని 63 mm షార్ట్ బ్రాంచ్. దీన్ని బ్రాస్ మెటల్తో తయారు చేయబడి ఉంటుంది. ఇది నోజల్. ఈ 63 mm దీని సైజ్ అయితే దీన్ని 1.5 ఇంచ్ డయా అని చెప్పుకోవచ్చు, లేదా 1 ఇంచ్ కూడా అవైలబిలిటీ ఉంటుంది. 2 ఇంచెస్ డయా కూడా అవైలబిలిటీ ఉంటుంది. దీని పేరు షార్ట్ బ్రాంచ్ అంటారు. ఏదైతే మన వాటర్ని ఒక దగ్గర నుంచి ఇంకో దగ్గర తీసుకెళ్ళి ప్రెషరైజ్డ్ వాటర్ని తీసుకెళ్ళి ఆపరేట్ చేయాలనుకుంటున్నాము, ఫైర్ కంట్రోల్ చేయాలనుకుంటున్నాము, దీని హ్యాండిల్ దానికి ఫిమేల్ కప్లింగ్కి తగిలించి దీని ద్వారా వాటర్ బయటకు వచ్చేటట్టు చేసి, అప్పుడు ఎంత అంటే మీకు 30 మీటర్స్ డిస్టెన్స్లో ఉన్నటువంటి టార్గెట్ ఏదైనా సరే దీన్ని రీచ్ అవ్వచ్చు అనమాట. అంటే అక్కడి వరకు కూడా ఈ వాటర్ని సప్లై మనం చేయొచ్చు. ఈ వాటర్ ఉపయోగించి దాని ఫైర్ని కంట్రోల్ చేయొచ్చు. దీన్ని షార్ట్ బ్రాంచ్ అంటారు. షార్ట్ బ్రాంచ్.